오늘은 제주 4.3 추념일입니다. 저녁부터 곳곳에 비가 내리기 시작했는데요. 이번 비는 내일 오전까지 이어지겠습니다. 특히 늦은 밤부터 내일 새벽 사이엔 강한 비가 집중되겠습니다. 산지엔 호우특보가 발효 중이고요. 중산간과 산간 지역엔 시간당 30mm 이상의 매우 강한 비가 쏟아지면서 많은 곳은 150mm 안팎의 큰 비가 예상됩니다. 농작물 관리 미리 해주시고요. 비로 인한 피해 없도록 각별한 주의가 필요하겠습니다. 여기에 바람까지 강하겠습니다. 초속 20에서 25m 이상의 순간 돌풍이 몰아치겠는데요. 간판이나 비닐하우스 등 시설물 점검도 신경 써주셔야겠습니다. 지역별 기온도 보시면 내일 아침 조천과 세화 14도, 한낮에는 15도 안팎으로 오늘보다 4도가량 낮겠고요. 표선의 낮 기온은 18도가 예상됩니다. 산간 지역은 한낮에 7도에서 12도 분포 보이겠습니다. 바다의 물결은 전 해상에서 최고 4에서 5m로 매우 거세게 일겠는데요. 풍랑특보가 발효될 수 있겠습니다. 해상 안전사고에도 각별히 유의하셔야겠습니다. 내일까지 전국 대부분 지역에서도 비가 이어지겠습니다. 내일 아침 서울 11도, 전주 12도, 낮 기온 부산 19도가 예상됩니다. 아시아 날씨도 보시면 발리는 다음 주 후반까지 길게 비가 이어지겠고 상하이는 오늘 밤이면 비는 대부분 그치겠습니다. 제주는 다음 주 월요일과 주 후반에도 다시 비 예보가 나와 있고요. 낮 기온은 20도 안팎으로 포근한 봄 날씨가 이어지겠습니다. 날씨였습니다.